หน่อกำลังอันพอดีงามเลยเด้ อ่อนๆ เลยค่ะ ว้าย ระวัง สี่หน่อ สวยคัก อยู่ในกออีก เห็นบ่ โอ้ งามงามเด้อพี่น้อง เบิ่งได้ล่ะ หลายหน่อเลยหม่องนี้ สวัสดีค่ะ สวัสดีพี่น้องเอฟซีทุกผู้ทุกคนค่ะ มื้อนี้แกพาพี่น้องมาหาหน่อไม้คือเก่าล่ะค่ะ อันนี้ก็เป็นหน่อไม้ฮวกเนาะพี่น้อง เป็นนั่น ป่าทางราชบุรีล่ะค่ะ นี่งามๆ หน่อยังสีแกว่ามันสั้นอยู่เนาะ คันหน่อใดสั้นแล้วบ่แก่นก็สิเอาเด้อค่ะ แต่ว่าอันใดมันทรงแก่นๆ ก็บ่เอานะ กอนี้สองหน่อค่ะ กอละหน่อสองหน่อพอได้อยู่นะพี่น้อง เพราะว่าความว่าเป็นกอบ่ใหญ่เนาะ งามค่ะ นะคะ หน่อหนึ่งขึ้นสูงกว่า ปาด หม่องนี้บักหลายหน่อเลยค่ะ เด้อ หนึ่ง สอง ก็สิเอาแหก็ได้ หม่องนี้มันบ่ทันยาวปานใด นี่หน่อหนึ่ง สี่หน่อเลยพี่น้อง เห็นปะ สวยงาม หน่องามๆ เลยพี่น้อง สองหน่องามๆ ทางนี้สองหน่อค่ะ พอดีต้ม แต่ว่าหมู่นี้น้อยอยู่เด้ เห็นบ่พี่น้อง เห็นบ่ น้อยๆ เอาบ่ได้นะคะ โอ้ งามๆ เด้อพี่น้อง เบิ่งได้ล่ะ หลายหน่อเลยหม่องนี้ เบิ่งหม่องนี้ค่ะพี่น้อง หน่อกำลังอันพอดีงามเลยเด้ อ่อนๆ เลยค่ะ ว้าย ระวัง สี่หน่อ สวยคัก อยู่ในกออีก เห็นบ่ เอานะคะ หมู่นี้เพิ่นบ่ทันยาวนะพี่น้อง เห็นปะ น้อยๆ นี่ เดี๋ยวก็สิไปหักหน่อใหม่นะคะ เดี๋ยวสิมาสรุปยอดให้เบิ่งนะคะพี่น้อง